네. 자, 슬레이트 갈게요. 하나. 네. 요거 잠깐 들고 있는 채로. 네. 자, 가겠습니다. 자, 선생님 박수 한 번만 좀 부탁드릴게요. 하나, 둘, 셋. 짝. 네. 시작. 야, 정읍관광 갈 데가 정말 많아요. 그래서 사실은 제가 저희 가족을 데리고 한번 오려고 그러는데 사전 답사 겸 온 거거든요. 어디를 데려가야 우리 훌륭한 아빠, 우리 현명한 남편 이런 소리 들을까요? 아, 매장산 들어보셨나요? 가봤죠. 거기 안 가보면 대한민국 국민이 아니죠. 아, 네. 예. 잘하셨고요. 예. 만약 가족들이 오신다면 이제 전북 투어패스라는 게 새로 생겼어요. 전북 투어패스. 투어 패스. 아, 요거요? 네. 예. 한 장의 카드로 전라도 14개 시군에 있는 뭐 유료 관광 시설이라던가 스냅버스, 그다음에 주차장, 숙박, 맛집, 공연 등을 이 한 장의 카드로 특가 할인된 가격으로 이용할 수 있어요. 요거 한 장으로? 네. 그러면 정읍에서 이 전국에서 이용하신다면 내장산 국립공원이 잠깐만요. 이 정읍에서 그러면은 뭐뭐 쓸 수 있나요? 그 멘트 하나 칠게요. 잠깐만요. 이 정읍에서 시작. 이 정읍에서 네. 그 요거 한 장으로 어디에서 사용할 수 있는 거예요? 예를 들어 정읍에 58 하신다, 정읍에 오신다면 내장산 국립공원 일단 무료고요. 내장산 가고. 예, 공예도 있고, 공예도 철거 무테마도 있고, 예. 그리고 그것뿐이 아니라 숙박도 가능하시고요. 숙박도 할인된 가격으로, 그다음 맛집도 있고. 맛집도 가능하고. 정읍에는 내장산 근처에 저희 뭐죠? 국민여가 캠핑장 있거든요. 글램핑장이 있습니다. 가족들 오신다면 숙박 글램핑장에서 묵으면서 특별한 추억을 만들어보는 건 어떨까요? 아유, 그러면 요거 한 장이면 네, 우리 똑똑한 남편 이런 소리 듣겠네. 네, 그렇죠. 그러면 첫 번째로 네. 저한테 추천해 주신 장소는 일단 내장산이 있고요. 내 장소 뒤에 도에, 해야죠. 도에. 다시 한번. 질문을 한 번만 다시. 시작. 그러면 요 한 장으로 갈 수 있는 첫 번째 장소 추천해 준다면 자녀분과 함께 하신다면 공예는 어떨까요? 공예 체험. 딱 좋네. 공예. 어머, 그러면 우리 아빠 멋있는데? 이런 소리 듣겠는데? 자, 되셨고요. 그거 사이에 하나만 여쭤볼게요. 돼요? 네. 하나, 둘, 셋. 오, 그럼 요 전북 투어 패스 한 장이면 네. 얼마나 많은 비용들이 들고 또 얼마나 많은 비용들이 절감될 수 있는 거예요? 지금 이 카드 한 장이 8,300원인데요. 8,300원. 예를 들어 내장산 같은 경우는 3,000원이고요. 숙박 같은 그램핑장이 저 있어요. 예. 그래서 5% 내 10% 금액이 클수록 할인이 크고요. 맛집 같은 경우도 이용할 수 있고, 그리고 공예 체험 같은 거나 그다음에 7급 물티마 유원지 같은 경우는 6,000원이거든요. 그럼 할인되니까 훨씬 많이 음식이 정읍에서 많이 음식고 체험할수록 이득이 되죠. 그 8,300원만 지급을 하게 되면 저희가 그 큰 이상의 혜택을 보는 거네요. 그렇죠. 오, 똑똑한 패스네. 아유, 꽃중년들은 이런 거 좀 알고 가야 됩니다. 아시겠죠? 자, 그리고 선생님께서 요거 얘기를 하나 마무리.